아침. 와, 벌써 내일이면 새해가 시작되네. 그래, 벌써 한 해가 다 지나갔어. 난 한 살 더 먹는 게 싫어. 왜? 엄마가 매번 한 살 더 먹을 때마다, 반이야, 이제 한 살 더 먹었으면 좀 더 나은 모습을 보여주어야지, 그러시거든. 난 한 살 더 먹는 게 싫어. 그럼 엄마 말씀을 잘 들으면 되잖아. 맞아. 엄마 말씀을 잘 들으면 좋잖아. 치, 너희들은 잘 몰라서 그러는 거야. 그런데 종이가 안 보이네. 종이 어디 갔어? 종이야, 어디 아파? 응, 이가 썩어서 치과에 갔다 왔어. 치과? 난 치과 너무 싫어. 나 내년 새해부터는 사탕도 조금만 먹고 이도 열심히 닦을 거야. 쭝야, 너 작년 말에도 새해부터는 사탕도 조금만 먹고 이도 열심히 닦을 거라고 다짐했잖아. 기억 안 나? 뭐? 내가 작년에도 그랬다고? 아니야. 아니, 내가 그럴 리 없어. 얘들아, 너희들도 다 기억하지? 그치? 맞아. 아니야. 너희들이 잘못 알고 있는 거야. 예쁜 종이가 다짐한 것을 못 지킬 리 없잖아? 그럼 얘들아, 우리 새해 다짐을 말해보자. 그리고 서로 꼭 지킬 수 있게 도와주자. 그래, 좋아. 예쁜 종이는 새해부터는 사탕도 조금만 먹고 이도 열심히 닦을 거야. 너희들도 꼭 내가 약속을 지킬 수 있게 도와줘. 그래. 난 공놀이를 더 열심히 연습해서 친구들한테 꼭 놀기를 보여줄 거야. 나는 스케이트보드 타는 것을 더 열심히 연습할 거야. 그래서 가장 스케이트보드를 잘 타는 아이가 될 거야. 방야, 그것뿐이야? 또 있을 텐데. 알았어. 부모님 말씀도 잘 들을 거야. 나는 장난을 조금만 칠 거야. 친구들이 싫어하는 장난도 치지 않을 거야. 펑키, 정말 내가 싫어하는 장난 치지 않을 거야? 진짜야? 응, 진짜야. 펑키가 약속을 꼭 지킬 수 있게 우리 모두 도와주자. 알았지? 그래. 그럼 띠뚜는? 난 말이야. 내 다짐은. 띠뚜, 빨리 좀 얘기해. 답답해. 난 말이야. 내 다짐은. 난 꼭 말 천천히 하는 것을 꼭 고칠 거야. 듣는 사람이 답답하지 않게. 아휴, 그럼 지금부터 고쳐. 지금부터. 아우, 답답해. 아우, 답답해. 그럼 부키는? 난 동아나라 친구들에게 더 재미있는 동화를 들려줄 거야. 우리 모두 친구들한테 더 재미있는 동화를 들려주자. 알았지? 그래. 얘들아, 우리의 소원을 적어서 나무 밑에 묻어두자. 그래서 내년 마지막 날에 여기 모여서 우리가 오늘 한 약속을 꼭 지켰나 확인해보는 거야. 좋아. 오늘 종이처럼 거짓말할 수 없게 말이야. 내가 언제 거짓말을 했단 말이야. 난 기억이 안 난다고. 기억이 안 나. 기억 안 납니다. 자, 그럼 나무 밑에 묻는다. 약속을 잘 지키자. 그래. 부키의 동아나라 친구들, 새해 복 많이 받으세요.